హరే కృష్ణ హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 6వ అధ్యాయమైనటువంటి బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అనున్నది అధ్యాయము. ఈ అధ్యాయంలో ఈరోజు 39వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 39వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం. తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం. తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం. వ్యోపాశ్రితం గిరిశం యోగకక్షాం. వ్యోపాశ్రితం గిరిశం యోగకక్షాం. వ్యోపాశ్రితం గిరిశం యోగకక్షాం. సలోకపాలా మునయో మానూనాం.
సలోపాలమునయో మనునా సలోకపాలా మునయో మానూనాం సలోపాలమునయో మనునా సలోకపాలా మునయో మనూనాం సలోపాలమునయో మనునా ఆద్యం మనుం ప్రాంజలయ ప్రణేముః మను ఆంజలయ ఆద్యం మనుం ప్రాంజలయ ప్రణేముః ఆద్యం మను ప్రాంజలయ ఆద్యం మనుం ప్రాంజలయ ప్రణేముః ఆద్యం మను ప్రాంజలయ హరే కృష్ణ తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం వ్యుపాశ్రితం గిరిశం యోగకక్షాం తం బ్రహ్మ నిర్వాణమాశ్రితం గిరీశం తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం వ్యుపాశ్రితం గిరిశం యోగకక్షాం తం బ్రహ్మ నిర్వాణమాశ్రితం సలోకపాలా మునయో మనూనామాద్యం మనుం ప్రాంజలయ ప్రణేముః సలోకపాలమునయో మనునామాద్యం మనుం ప్రాంజలయ సలోకపాలా మునయో మనూనామాద్యం మనుం ప్రాంజలయ ప్రణేముః సలోకపాలమునయో హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం వ్యుపాశ్రితం గిరిశం యోగకక్షాం సలోకపాలా మునయో మనూనాం ఆద్యం మనుం ప్రాంజలయ ప్రణేముః తం బ్రహ్మ నిర్వాణమాశ్రితం గిరీశం हरे कृष्ण सरला देवी के माता जी इंदुमती माता जी हरे कृष्ण प्रभु जी प्रणामालु हरे कृष्ण तं ब्रह्म निर्माण समाधिमाश्रितं विपाश्रितं गिरीशं योगकक्षां सलोकपाला मुनयो मनूनाम् आद्यं मनुं प्राञ्जलयः प्रणेमुः हरे कृष्ण प्रभु जी धन्यवाद हरे कृष्ण प्रभु प्रणमालु तं ब्रह्म निर्वाण समाधिमाश्रितं व्योपाश्रितं गिरिशं योगकक्षां सलोकपाला मुनयो मनूनाम् आद्यं मनुं प्राञ्जलयः प्रणेमुः बाल सरस्वती माता जी उमा देवी माता जी हरे कृष्ण प्रभु जी प्रणामालु तं ब्रह्म निर्वाण समाधिमाश्रितं व्युपाश्रितं गिरिशं योगकक्षां सलोकपालाय
మునయో మనునాం ఆజ్యం మను ప్రాంజలయు ప్రణయముహు. ధన్యవాదాలు ప్రభు. హరే హరే కృష్ణ. కృష్ణ. హరే కృష్ణ. బ్రహ్మనిర్వాణ సమాధిమాశ్రితం వ్యుపాశ్రితం గిరీశం యోగకక్షాం సలోకపాలామునయో మనూనా ఆద్యం మనుం ప్రాంజలయ ప్రణేముః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం ఉపాశ్రితం గిరీశం యోగకక్షాం సలోకపాలా మునయో మనునాం ఆజ్యం మనుం ప్రాంజలః ప్రణేము. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. తం అతనిని బ్రహ్మ నిర్వాణ బ్రహ్మానందము నందు సమాధి యందు ఆశ్రితం నిలిచియున్న వ్యుపాశ్రితం ఆలంబనము చేసుకొని గిరీశం శివుడు యోగ కక్షాం ఎడమ మోకాలును బట్టతో గట్టిగా కట్టి సలోకపాలాః ఇంద్రాది దేవతలు మునయః మునులు మనూనాం జ్ఞానులలో ఆద్యం అగ్రగణ్యుడగు మనుం జ్ఞాని ప్రాంజలయః ముకుళిత హస్తులై ప్రణేముహు వందనములు చేసిరి. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాద ఇచ్చారు. ప్లీజ్ రిపీట్. ఋషులు ఇంద్రాది దేవతలు ముకుళిత హస్తులై శివునికి వందనములొసగిరి. కేశవర్ణ వస్త్రము కట్టి సమాధి మగ్నుడైయున్న అతడు మునులందరిలోనూ అగ్రగణ్యునిగా పెట్టెను. హరే కృష్ణ. భాస్కరయ్య ప్రభు. హరే కృష్ణ ప్రభుజీ. దండ ప్రణామం. భాష్యం జయశీల ప్రభుపాదికి జై. ఈ శ్లోకమునందు బ్రహ్మానందము అను పదము ప్రధానమైనది. భక్త ప్రహ్లాదుడు ఈ బ్రహ్మానందమును బాహ్య నిర్వాణము అంటే బ్రహ్మానందమును గురించి వివరణ కావించి ఉన్నాడు. మనుజుడు అధోచ్ఛజుని అనగా లౌకికుల ఇంద్రభావనకు పరమైన వాడు
భావనయందే సంపూర్ణముగా లగ్నమైనప్పుడు బ్రహ్మానందమునందు స్థితుడైనట్లుగా చెప్పబడను. భగవానుడు లౌకికుల భావనకు పరముగా దివ్యస్థితి అందు నెలకొని ఉండును కనుక అతని ఉనికిని, నామమును, రూపమును, గుణమును, లీలలను ధారణము చేయుట అసాధ్యమైన కార్యం. లౌకికులు దేవదేవుని ధారణ చేయజాలనందున అతడు మృత్యుడని భావించవచ్చును. కానీ వాస్తవమునకు అతడు సర్వదా సచ్చిదానంద విగ్రహుడై అలరారుచుండును. అట్టి భగవద్రూపముపై కావించేది నిరంతరము ధ్యానమై సమాధి ఎనబడు. సమాధి అనగా కేంద్రీకృతమైన అవధానమని భావం. కనుక నిరంతరము భగవద్ధ్యానమును కావించడి యోగ్యతను సాధించిన వాడు నిరంతరము సమాధి మగ్నుడైనట్లుగాను సర్వదా బ్రహ్మానందమును అనగా బ్రహ్మ నిర్వాణమును అనుభవించువానిగను తెలియనగును. శివుడు ఈ లక్షణములను ప్రదర్శించను కనుక బ్రహ్మానందమున లీనమైన వాడని ఇచ్చట తెలుపబడినది. యోగక చామ అను మరి యొక్క ముఖ్య పదము ఇచ్చట ప్రయోగింపబడినది. యోగ కచ్చ అను నది ఆసన పద్ధతి. దాని యందు ఎడమ తొడ కేసర వర్ణము కలిగిన వస్త్రముతో గట్టిగా బిగించబడి ఉండును. మానునాం ఆద్యాం అను పద సమూహము కూడా ప్రధానమైనదే. తత్వవేత్త అనగా ఆలోచనాపరుడై ఉండి చక్కగా వివేచన కావించువాడు అని దాని భావము. అట్టి మనుజుడే మనువు అని పిలువబడను. శివుడు ఈ శ్లోకమున మునులలో అగ్రగణ్యునిగా వర్ణింపబడినాడు. అతడు వ్యర్థమగు మానసిక కల్పనము కావింపక అనగా గతమునందు తెలుపబడినట్లు దానవులను ఏ విధముగా వారి పతిత జీవనము నుండి ఉద్ధరించవలెనా అని సర్వదా ఆలోచించుచుండును. శ్రీ చైతన్య మహాప్రభువు ఆవిర్భించిన సమయమున అద్వైత ప్రభువు శివుని వలె అవతరించనని చెప్పబడినది. పతితులకు బద్ధజీవులను శ్రీకృష్ణ భగవానుని భక్తియుక్త సేవ స్థితికి ఉద్ధరించుటే అద్వైత ప్రభువు యొక్క ముఖ్య కార్యమై ఉండును. తమ భౌతిక అస్తిత్వమును కొనసాగించినట్టివే అయినా కర్మలయందు జనులు వ్యర్థముగా నెలకొని ఉన్నందున ఆ మోహగ్రస్తులను ఉద్ధరించుటకు శ్రీ చైతన్య మహాప్రభు రూపమున అవతరించుమని అద్వైతాచార్యుడు దేవదేవునికి వినతి కావించెను. అనగా వాస్తవమునకు అద్వైతాచార్యుని అభ్యర్థన పైననే శ్రీ చైతన్యులు ఆవిర్భవించరి. శివుడు స్థాపించిన సంప్రదాయమునకు రుద్ర సంప్రదాయమని పేరు. పతిత జీవులు ఉద్ధారమును గూర్చియే అతడు సర్వదా తలపోయుచుండును. అది శ్రీ అద్వైత ప్రభు ద్వారా ప్రదర్శితమైనది. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము, ఈ శ్లోక భావముకు ఆయన ఇచ్చినటువంటి వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే నమాచార్య పాదాయినితాయి కృపా ప్రదాయిని గౌర కథాదామదాయ నగర గ్రామ తారిణి నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి పురుషవానుసుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్య చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ. సో మనము ఇక్కడ ఆ దేవతలందరూ కూడా ఇక్కడ తెలుస్తూ ఉన్నటువంటిది ఇంద్రుడు బ్రహ్మ అందరితో సహా మరి అక్కడ దక్ష యజ్ఞము భగ్నమై దక్షుడు వధించబడిన తదుపరి వారందరూ ఇక ఆ శివుని ఆశ్రయించి శివుని ఎడ జరిగిన అపరాధాన్ని మన్నించమని వేడుకోవడానికి శివుణ్ణి ప్రసన్నుని చేసుకోవడానికి వస్తూ ఉన్నటువంటి క్రమంలో ఆ కైలాసం శివుడి యొక్క ఆవాస స్థానమైనటువంటి కైలాసము యొక్క మహోన్నతమైనటువంటి స్థితి ఏ విధంగా ఆ ధామము కైలాస ధామము ఉన్నది అంటూ వర్ణిస్తూ ఉన్నటువంటి ఆ విషయాన్ని చూసాము. ఇక మరి ఆ విధంగా వస్తూ ఉన్నటువంటి దేవతాగణము చివరకు ఆ కైలాసం యొక్క సౌందర్యాలు గొప్పతనాన్ని ఐశ్వర్యాన్ని అంతటిని చూసి ఇక చివరికి ఆ శివుణ్ణి కనుగొన్నటువంటి ప్రదేశం చూశారు. ఎక్కడ ఎన్నో వందల మైళ్ళు, దాదాపుగా 800 మైళ్ళ ఎత్తు, 600 మైళ్ళ ఎడల్పుగా ఉన్నటువంటి వటవృక్షం క్రింద ఆయన కూర్చుని మరి ఎంతో సిద్ధగణము మునులు వాళ్ళంతా కూడా పరివృతమై ఉండగా బ్రహ్మజ్ఞాన పరతత్వ జ్ఞానాన్ని గురించి ఆ నారదుడు అడగగా ఆయనకు వివరిస్తూ ఉన్నటువంటి ఆ శివుడుని వాళ్ళు చూసినటువంటి పరిస్థితి. సో ఆ విధంగా మరి ఆ శివుడు ఆ పరతత్వాన్ని గురించి చెప్తూ ఉంటే ఇక్కడ అంటే వేద జ్ఞానము తెలియచేయబడుతూ ఉండగా, అంటే భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండగా వాళ్ళు అక్కడికి వచ్చినటువంటిది. ఆ వచ్చినటువంటి వారు శివుని ఏ విధంగా దర్శిస్తున్నారంటే, శివుడు ఇంద్రియములకు, జ్ఞానమునకు, కామ్యకర్మలకు, యోగ పదమునకు ప్రభువుగా పూర్ణత్వ
స్థితుడై ఉన్నటువంటి వాడిగా దేవతలందరూ కూడా కాంచినటువంటి పరిస్థితి. అలాగే సమస్త ప్రపంచమునకు మిత్రుడై ఎల్లరియడ వాత్సల్యము కలిగినటువంటి పరమ మంగళకరుడు. శివము అంటేనే అది కదా మంగళకరమైన, పరమ మంగళకరమైన. సో ఆ విధంగా ఆయనను ఉన్నటువంటిది. అలాగే మరి ఆయన ఏ విధంగా ఆసీనుడై ఉన్నాడు అనేటువంటిది నిన్నటి శ్లోకాలలో మనం చూసినటువంటిది. జింక చర్మం పైన ఆసీనుడై ఉన్నటువంటి అతడు తపమును ఆచరిస్తూ శరీరం అంతా కూడా భస్మ లేపనము ఉండి ఆయన ఎలా గోచరించాడంటే సాయంకాల సమయంలో ఉండే మేఘం వలె గోచరిస్తూ, అలాగే ఆయన జటాజుటలము ఆ చంద్రవంకను పోల్చి ఉన్నటువంటి ఆ శివుడిని వారు దర్శించినటువంటి అటువంటి శివుడు దర్భాసనంపై కూర్చుని అక్కడ ఉన్నటువంటి వారందరికీ కూడా అతడు ఆ పరతత్వ జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి వాడుగా మరి చూసినటువంటి. అలాగే ఆయన మరి వీరాసనంలో కూడా కూర్చుని, అంటే ఆయన యొక్క ఎడమ పాదము కుడి తొడపై నిలిచి ఉండగా ఎడమ చెయ్యి ఎడమ తొడపైన ఉంచి కుడి చేతి యందు అతడు రుద్రాక్ష మాలను పట్టుకుని ఉన్నటువంటి వీరాసనుడుగా, అలాగే ఇంకా ఆయన ఇలా తర్క ముద్రను, అంటే ఈ చూపుడు వేలు బొటన వేలు కలిపి మిగిలినటువంటి వాటిని ఇలా ఉంచేటువంటి తర్క ముద్రను, అంటే ఆ పరతత్వ జ్ఞాన సంజ్ఞగా ఉన్నటువంటి ముద్రను దాల్చినటువంటి వాడుగా ఆయన మరి వీరాసనంలో కూర్చునేటువంటి యోగీశ్వరుడుగా, అంటే శివుడు యోగులకు ప్రభువుగా ఉన్నటువంటి వాడిగా యోగీశ్వరుడుగా ఆ శివుడిని వారు దర్శించుకున్నటువంటిది. సో ఆ విధంగా శివుడు తర్కముద్ర, తర్కము అంటే పరతత్వ జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి వాడుగా, తర్కముద్రలో ఉన్నటువంటి వాడుగా మరి ఆ శివుడు, అది యాక్చువల్గా తర్కముద్ర లేదా వితరణ ముద్ర అని కూడా పిలుస్తారు. అది సంజ్ఞార్థక భావమై ఉన్నటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటి ఆ ముద్రలో ఉన్నటువంటి శివుడిని వారు దర్శించుకున్నటువంటిది. సో ఇక అటువంటి శివుడు దగ్గరకు చేరినటువంటి మరి ఆ ఇంద్రాది దేవత గణాలందరూ కూడా ఆయనకు ఏ విధంగా నమస్కారాలు చేస్తూ ఉన్నారు అనేటువంటిది ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇక కొనసాగిస్తూ చెప్తూ ఉన్నాడు ఆ మైత్రేయ ముని విదురుడితో, తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం యుపాశ్రితం గిరిశం యోగ కక్షాం. సో మరి తం బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం అంటే వాళ్ళు చూస్తూ ఉన్నటువంటి ఆ శివుడు అతనిని ఎలా ఉన్నాడట చూస్తూ ఉన్నటువంటి మరి ఆ తర్కముద్రలో ఉన్నటువంటి వీరాసనం వేసి తర్కముద్రలో ఉన్నటువంటి శివుడు ఎలా ఉన్నాడంటే బ్రహ్మ నిర్వాణ సమాధిమాశ్రితం. సో బ్రహ్మానందంను పొందుతూ సమాధిమగ్నుడై నిలిచి ఉన్నటువంటి ఆ శివుణ్ణి చూస్తూ ఉన్నారు వాళ్ళు. వ్యుపాశ్రితం గిరీశం యోగ కక్షాం. అలా సమాధిమగ్నుడై, అంటే బ్రహ్మానందమునందు సమాధిమగ్నుడై నిలిచి ఉన్నటువంటి ఆ శివుడు యోగ కక్షాం, ఒక యోగ బంధనం లేదా భట్టు అని చెప్పబడినటువంటి ఒక ఇది ఏంటంటే ఆ ఎడమ మోకాలును ఒక ఆ కేసరి వర్ణపు బట్టతో కట్టి ఉంచేటువంటి ఒక పట్టు. మనము సాధారణంగా శబరిమల అయ్యప్ప స్వామి చూస్తాం, ఆయన ఇలా కూర్చుని తన చుట్టూ ఇట్లా ఒక ఇదిగా ఉంటుంది. అలాగే ఇక్కడ కూడా ఈ ఆసనంలో శివుడు ఆ మోకాలుకి ఒక కేసరి వర్ణంతో గట్టిగా కట్టబడి ఉన్నటువంటి ఒక గుట్ట,
అంటే యోగ పట్టు అని చెప్పారు. అలా ఒక యోగంలో ఒక నిమగ్నమై ఉండే విధంగా ఒక పట్టు మార్గం. సో అలా అటువంటి ఆ యోగ కక్షాం, ఇక్కడ వ్యుపాశ్రితం గిరిశం యోగ కక్షాం అని చెప్తుంది. అంటే ఆ గిరీశం ఎవరు? శివుడు గిరీశం అంటే. సో ఆ శివుడు మరి ఆ ఎడమ మోకాలను బట్టతో ఆలంబనం చేసుకొని ఉన్నటువంటి గట్టిగా కట్టబడి ఉన్నటువంటి ఆయన కట్టి ఆలంబనంలో ఉన్నటువంటి ఆయనను ఇక సలోకపాల మునయో మనోనాం ఆద్యం మనుం ప్రాంజలయ ప్రణేముహు వందనాలు చేస్తున్నారు. ఎలా చేస్తున్నారు? ప్రాంజలయ ముకులిత హస్తులై, అంటే ఇట్లా చేతులు జోడించి నమస్కార ముద్రలో వాళ్ళు ఎవరు? సలోకపాలాః అంటే ఇక ఆ ఉన్నత లోకాలకు చెందినటువంటి ఇంద్రాది దేవతలతో సహా దేవతలందరూ కూడా, మునయః మునులందరూ, మనునా జ్ఞానులుగా ఉన్నటువంటి వాడు, ఆ మనునా ఆద్యం ఆ జ్ఞానంలో అగ్రగణ్యుడుగా ఉన్నటువంటి శివునికి ఆ ముకులిత హస్తులై ఆ వచ్చినటువంటి ఇంద్రాది దేవతలు ముకులిత హస్తులై వందనాలు చేస్తూ ఉన్నారట. అది ఈ యొక్క శ్లోకం భావం. అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాద. ఋషులు ఇంద్రాది దేవతలు, ఆ మునులు ఇంద్రాది దేవతలు ముకులిత హస్తులై శివునికి వందనాలు చేశారట. ఆ ఎటువంటి శివుడు? కేశవర్ణ వస్త్రమును కట్టి సమాధి మగ్నుడై ఉన్నటువంటి ఆ శివుడు మునులందరిలోనూ అగ్రగణ్యునిగా కనుగొనబడుతున్నాడట, అగ్రగణ్యుడిగా కనిపిస్తూ ఉన్నాడట ఆ శివుడు. ఎందుకంటే ఇంతకుముందే చెప్పుకున్నాం, శివుడు కూర్చున్నటువంటి ఆయన పరివృతమై అనేక మంది మునులు, సిద్ధులు, అలాగే సనకనాథులు, నారద మహర్షి, వీళ్ళంతా కూడా ఉన్నటువంటి అక్కడ కూర్చున్నటువంటి వాళ్ళందరిలో కూడా అగ్రగణ్యులాగా కనిపిస్తూ ఉన్నటువంటి శివుడు దగ్గరికి వచ్చేసి వీళ్ళందరూ కూడా ఆ మునులు ఇంద్రాది దేవతలతో సహా అందరూ చేతులు జోడించి శివునికి వందనాలు చేశారు అని ఇక్కడ చెప్పబడుతూ ఉన్నాడు. ఇక శ్రీల ప్రభుపాదులు వారు ఈ శ్లోక భావంకు వివరణ ఇస్తూ, శ్లోకంకి వివరణ చేస్తూ చెప్తున్నారు. బ్రహ్మానందం అను పదము చాలా ప్రధానమైనటువంటిది. బ్రహ్మభూత స్థితి అని చెప్తూ ఉంటారు. బ్రహ్మముకు నేనే నిలయం అని కూడా శ్రీకృష్ణ భగవానుడు భగవద్గీతలో చెప్పేటువంటి బ్రహ్మం అంటే నిత్యమైనది, ఆనందమైనటువంటి పరిస్థితి, శాశ్వతమైన, నిత్యమైన, దివ్యమైనటువంటి, ఆద్యాంతాలు లేనటువంటి స్థితి. సో ఇక్కడ ఈ శ్లోకమునందు బ్రహ్మానందము అంటే బ్రహ్మ నిర్వాణమును చెప్తున్నారు. సో ముఖ్యంగా శ్రీమద్ భాగవతంలో భక్త ప్రహ్లాదుడు ప్రస్తావన వచ్చినప్పుడు ఈ బ్రహ్మానందము, బ్రహ్మ నిర్వాణమును గురించి వివరించి ఉన్నటువంటి మనిషి అంటే ఈ జీవులు, ఈ మానవులు ఆ అధోక్షజుడు అయినటువంటి ఎవడు? దేవదేవుడైనటువంటి, మరి అధోక్షజుడు అంటే ఈ లౌకిక ఇంద్రియ భావనలకు పరమైనటువంటి వాడు, ఈ లౌకికమైనటువంటి భావనలకు అతీతుడుగా ఉండేటువంటి వాడు. సో అటువంటి ఆ అధోక్షజుడు అయిన దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుని యందు సంపూర్ణంగా లగ్నమై ఉన్నప్పుడు మరి బ్రహ్మానందమునందు స్థితుడై ఉన్నట్లుగా చెప్పబడుతుంది. అంటే బ్రహ్మానంద స్థితి, బ్రహ్మభూత స్థితి అని చెప్తాము కదా. సో ఆ బ్రహ్మభూత స్థితి ఎప్పుడు కలుగుతుందంటే ఒక మనిషి ఒక ఇది నిరంతరము ఆ దేవదేవుడైనటువంటి మరి పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుని యందు
ఆ భగవంతుని యొక్క భావన యందే సంపూర్ణంగా లగ్నమైనటువంటి వాడు బ్రహ్మానందాన్ని అనుభవిస్తూ ఉంటాడు. ఆ బ్రహ్మానందం నందు స్థితుడై ఉన్నట్లుగా, బ్రహ్మభూత స్థితి ఆ స్థితిలో ఉన్నట్లుగా చెప్పబడేటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నాం. సో మరి ఇక్కడ మరి శివుడి యొక్క పరిస్థితి కూడా అలాగే బ్రహ్మభూత స్థితిలో, అంటే నిత్యానందమైనటువంటి బ్రహ్మానందమైనటువంటి స్థితిలో ఉన్నటువంటి వాడుగా ఉన్నాడు. సో మరి ఆ భగవానుడు లౌకికుల యొక్క భావనకు పరంగా దివ్యస్థితి యందు నెలకొని ఉన్నటువంటి వాడు. ఎందుకంటే ఈ భౌతికమైనటువంటి భావనలకు, ఊహలకు, మానసిక కల్పనలకు అతీతుడుగా ఉండేటువంటి వాడు. అటువంటి ఆ భగవానుడు ఈ లౌకిక భావనలకు పరంగా దివ్యస్థితి యందు ఉన్నటువంటి వాడు కనుక ఆయన యొక్క ఉనికిని గాని, ఆయన యొక్క నామమును గాని, రూపమును గాని, గుణాలను గాని, లీలలను గాని ధారణము చేయడం అనేటువంటిది అసాధ్యమైనటువంటి కారణం, అంటే కార్యంగా చెప్తున్నారు సాధారణమైనటువంటి పరిస్థితులలో. సో మరి ఈ విధంగా లౌకికులు దేవదేవుని ధారణ చేయజాలనందున అతడు మృతుడని భావించవచ్చును. కానీ వాస్తవమునకు అతడు సర్వదా సచ్చిదానంద విగ్రుడై అలరారుచుండును అని చెప్తున్నాడు. అంటే ఇక్కడ ఈ లౌకికమైనటువంటి భావనల ద్వారా లౌకికులు ఆ దేవదేవుని ధారణ చేయలేను అంటే మరి అతడు మరి మృతుడుగా భావించేటువంటి అంటే చెప్పబడి, కానీ వాస్తవానికి ఏంది, ఆయన సర్వదా సచ్చిదానంద విగ్రుడై మరి అలరారుచుంటూ ఉంటాడు అని చెప్తుంది. అంటే భక్తి భావనలో ఉన్నటువంటి వారికి మాత్రమే ఆయన అవగాహనమయ్యేటువంటి వాడు. అందుకే భగవద్గీతలో కూడా చెప్తారు, నా యొక్క దైవీ మాయను దాటడం అనేది సామాన్య జనులకు అసాధ్యం, అంటే సాధ్యం కాదు అని చెప్తారు. కానీ ఎవడైతే నన్ను ఆశ్రయిస్తాడో వారు శీఘ్రమే మరి ఈ దైవీ మాయను దాటగలుగుతారు. సో మరి ఇక్కడ కూడా అది. సో ఏదైతే లౌకిక భావనలలో ఉండి అలా ఉన్నటువంటి వారు ఆ విధంగా ఉంటుంది. కానీ మరి ఆ దేవదేవుడైనటువంటి ఆ పరతత్వము, ఆ భగవానుడు సర్వదా సచ్చిదానంద విగ్రుడై అలరారుచుండును. మరి అటువంటి భగవద్ రూపంపైనే, ఎందుకంటే ఆ భగవంతుడు సాకారుడు అనేటువంటి విషయాన్ని మనకి నిరాకారుడు కాదు. నిరాకారం అనేటువంటిది ఆ భగవంతుని యొక్క ఒక స్థితి. ఎలాగైతే సూర్యుడు యొక్క సూర్యకిరణాలు నిరాకారంగా ఉండే కిరణాలు ఉంటాయో, అలాగే నిరాకార భావన, బ్రహ్మజ్యోతి భావన మరి అది. కానీ ఆ భగవంతుడు సచ్చిదానంద విగ్రుడు అని చెప్తున్నారు, శ్యామసుందరుడు అయినటువంటి ఆయన. అటువంటి ఆ భగవద్ రూపంపై కావించేటువంటి నిరంతర ధ్యానమే మనకి అష్టాంగ యోగ విధానంలో కూడా చెప్తూ ఉంటారు. యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ప్రత్యాహార, ధ్యానము. ఏంటి ధ్యానము? ఆ సచ్చిదానంద విగ్రుడైనటువంటి ఆ భగవంతుని పైన నిరంతరము పాదార విందాల నుండి ముఖార విందం వరకు ఒక్కొక్క అంగాన్ని వర్ణిస్తూ హృదయంలో ప్రతిష్ఠించుకొని నిరంతరము ఆ సచ్చిదానంద విగ్రహంపై ధ్యానం చేయబడేటువంటి స్థితే మరి ఇక్కడ సమాధి స్థితి అని చెప్తున్నాం. అంటే ఆ సమాధి అనే స్థితి అనేటువంటిది ఏంటి? మహోన్నతమైనటువంటిది. యాక్చువల్గా ఏదో మనము ఇక్కడ సమాధులు అంటూ ఇది కట్టు చూసేటువంటి అది వేరు. సో వాస్తవానికి ఆ పదానికి చాలా ఉన్నతమైనటువంటి భావన. నిరంతరము అవధానం మని భావము అని చెప్తుంటారు. అంటే వాస్తవానికి ఏంటి సమాధి స్థితి? ధ్యానము అంటే విష్ణు భగవానుని యొక్క రూపాన్ని నిరంతరము హృదయంలో స్మరించుకుంటూ ఉండేటువంటి, అలా కేంద్రీకృతమై ఉన్నటువంటి ఆ అవగాహన భావము ఇక్కడ సమాధి స్థితిగా చెప్పబడుతుంది. మరి అటువంటి
ఆ స్థితిలో ఇక్కడ నిమగ్నమై ఉన్నటువంటి, కనుక నిరంతరము భగవద్ధ్యానమును కావించడి యోగ్యతను సాధించిన వాడే. మరి ఎవరు? ఆ సచ్చిదానంద విగ్రహంపై మనసును నెలకొల్పినటువంటి వాడు మాత్రమే ఆ నిరంతరము ధ్యానమునందు ఉండగలుగుతాడు. అలా యోగ్యతను సాధించినటువంటి వారే నిరంతరము సమాధిమగ్నులై ఉండేటట్లుగాను, అటువంటి వారు సర్వదా ఆ బ్రహ్మ నిర్వాణమునందు అంటే బ్రహ్మానందమునందు ఉన్నట్లుగా తెలియబడుతూ ఉంది. ఇక్కడ మరి శివుడు ఆ విధంగా బ్రహ్మానందంలో బ్రహ్మ నిర్వాణంలో ఉన్నటువంటి వాడుగా చెప్తూ ఉన్నటువంటి ఆయన మరి ఈ బ్రహ్మానందమునందు లీనమై ఉన్నవాడుగా శివుడు మనకి ఇక్కడ శివుని గురించి చెప్పబడుతూ ఉన్నటువంటి విషయం. అలాగే ఇంకా బ్రహ్మానందం కాకుండా యోగ కక్షాం అనేటువంటి మరొక పదాన్ని కూడా ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. అది కూడా యోగ కక్ష అనేది ఒక ఆసన పద్ధతి. ఇంతకుముందు చెప్పాం కదా, ఆ ధ్యాన యోగ పట్టంగా అంటే ఆ ధ్యానం ఆసనాలలో ఒక పద్ధతిగా చెప్పబడుతూ ఉండేటువంటిది. మరి అటువంటి యోగ కక్ష అంటే ఏంటంటే ఇక్కడ ఎడమ తొడ కేశవర్ణపు కలిగినటువంటి వస్త్రంతో గట్టిగా బిగించబడి యుండును. అలా ఉన్నటువంటి ఆ స్థితి, ఆసన స్థితి యోగ కక్షాం అని చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే ఇంకొక పదము మనూనాం ఆద్యం, మనూనాం ఆద్యం అనేటువంటి మరొక పద సమూహాన్ని కూడా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. అంటే ఇక్కడ ఆ మనూనాం అనేటువంటి దానికి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి మనూనాం ఆద్యం. మనూనాం అంటే ఇక్కడ జ్ఞానం, మన ఒక పదంగా మనసు జ్ఞానం కూడా వస్తుంది. సో మనూనాం అంటే జ్ఞానులలో అగ్రగణ్యుడుగా. అంటే ఇక్కడ మనూనాం ఆద్యం, మనుం అంటే జ్ఞాని, అటువంటి జ్ఞానులలో కూడా అగ్రగణ్యుడుగా ఇక్కడ శివుడు చెప్పబడుతూ ఉన్నట్టు. మనూనా ఆద్యం, మనం అనేది కదా చెప్పబడింది శ్లోకంలో. సో కాబట్టి అలాంటి ఆ తత్వవేత్తలలో, తత్వవేత్త జ్ఞానులలో ఉత్తముడుగా ఉన్నటువంటి వాడు. ఏంటి తత్వవేత్త అంటే? చక్కని ఆలోచన పరులై వివేచన, ఏది మంచి, ఏది చెడ్డు, ఏది శాస్త్ర సంబంధమైనది, ఏది శాస్త్ర సంబంధము కానిది అనే విషయాలను వివేచన చేయగలిగేటువంటి స్థితిలో ఉండేటువంటి వారు జ్ఞానులు కదా. సో మరి అటువంటి వారిలో కూడా అగ్రగణ్యుడుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో అలా ఆలోచనాపరుడై ఉన్నటువంటి మనుజుడే మనువుగా పిలువబడును అని చెప్తున్నారు. మనువు అంటే ఆలోచనాపరుడైనటువంటి మనిషి. మరి ఇక్కడ శివుడు ఈ శ్లోకంలో మునులలో అగ్రగణ్యుడుగా వర్ణించబడినటువంటిది అనగా అతడు ఈ వ్యర్థమైనటువంటి భౌతికమైనటువంటి మానసిక కల్పనలను కావించకుండా నిరంతరము భగవద్ధ్యాసనందే ఉండి మరి పతిత జీవులైనటువంటి ఆ దానవులను ఏ విధంగా ఉద్ధరించాలి, అదే కదా తమోగుణ అధిపతిగా ఆయన ఉన్నటువంటి. అంటే తమోగుణము ఆయనలో ఉన్నది అని కాదు, అక్కడ తమోగుణ అధిపతి శివుడు తమోగుణ అధిపతిగా ఉన్నాడు. అంటే ఆ తమోగుణములో ఉన్నటువంటి వారందరినీ ఉద్ధరించడానికి, ఆ పతిత జీవులైనటువంటి వారందరినీ ఉద్ధరించాలని సర్వదా ఆలోచిస్తూ ఉంటాడు. సో అంతకుముందు సతీదేవి చెప్పినప్పుడు కూడా శివుడు దక్షుని గురించి ప్రస్తావిస్తూ చెప్తూ ఉంటుంది. నీలాగా ఎదుట వారిలో ఉండేటువంటి అవలక్షణాలను ఎత్తడానికి శివుడు ఎప్పుడూ ప్రయత్నం చేయడు. వారిలో ఏ కొంచెం మంచి గుణం ఉన్నా దానినే ఉన్నతంగా చేసి వాళ్ళని ఉద్ధరించడానికి ప్రయత్నం చేసేవాడు. అంతేకాని నీలాగా ఎదుటి వారిలో తప్పులు ఎన్నేటువంటి వాడు కాదు శివుడు అంటూ దక్షుణ్ణి నిందిస్తుంది సతీదేవి. సో ఇక్కడ శివుడు ఆ విధంగా మరి మహోన్నతమైనటువంటి
ఆ పతిత జీవులందరినీ ఉద్ధరించడానికి ఆయన సర్వదా ఆలోచిస్తూ ఉంటుంటాడు అని చెప్పుకుంటున్నాడు. సో కనుకనే మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మన కలియుగంలో జరిగిన సంఘటనలో ఒకదాన్ని ఇక్కడ చేస్తూ మరి ఆయన ఎప్పుడు కూడా శివుడు పతిత జీవులను ఉద్ధరించాలి అనేటువంటి ఆ క్రమంలో మరి ఆయన భగవంతుణ్ణి, ఎందుకంటే చైతన్య మహాప్రభువు ఆవిర్భావం వలన భక్తి భావన చాలా సరళంగాను సులభమైనటువంటి భక్తి మార్గాన్ని ఒక భక్తుడు లాగా భక్తావతారంగా వచ్చినటువంటి వాడు దేవదేవుడు. సో కనుకనే ఇక్కడ చెప్తూ ఉన్నారు, శివుడు అద్వైత ప్రభువుగా అవతరించి మరి ఈ పతితులైన బద్ధ జీవులను ముఖ్యంగా ఈ కలియుగంలో కలహాల కపట యుగంలో బద్ధ జీవులను ఉద్ధరించడానికి మరి ఆ శ్రీకృష్ణ భగవానుడు అవతరించడానికి ఆయన చాలా ప్రయత్నం చేశారని చెప్తారు. అద్వైత ప్రభువు మరి పతితులైనటువంటి బద్ధ జీవులను ఉద్ధరించడానికి ఆ శ్రీకృష్ణ భగవానుని భక్తియుత సేవా పద్ధతిని ఉద్ధరించడానికి తెలియచేయడానికి, అందుకే ఆయన చైతన్య మహాప్రభువుల వారి నామ సంకీర్తన యజ్ఞము ప్రతి పట్టణము, ప్రతి గ్రామము, ప్రతి ప్రదేశంలోనికి చేరాలి అనేటువంటి, అందుకే ఆయన దక్షిణ భారతదేశం, ఉత్తర మొత్తం భారతదేశ యాత్ర అంతా చేస్తూ ఈ తత్వాన్ని సంకీర్తన యజ్ఞాన్ని ఉద్యమంగా చేసినట్టు. ఆ తదుపరి ఆయన యొక్క బోధనలను మనకి ఆయన యొక్క ప్రత్యక్ష శిష్యులైనటువంటి రూప గోస్వాముల వారు, సనాతన గోస్వామి, రఘునాథ భట్ట గోస్వామి, రఘునాథదాస గోస్వాములు, వీరందరూ కూడా షడ్ గోస్వాములు మనకి ఆయన యొక్క బోధనలను మనకి వివిధ గ్రంథాల రూపంలో వివిధ మనకి నియమాలు, ఇప్పుడు మనం అర్చనా విధానాలు చేస్తున్నామంటే పాంచరాత్రికమైన భాగవత విధి ధర్మాన్ని నిర్వర్తిస్తూ ఉన్న రూపగోస్వాముల వారు, ముఖ్యంగా సనాతన గోస్వాముల వారు ఇచ్చినటువంటి, అలాగే జీవ గోస్వాముల వారు కూడా చాలా మనకి భక్తి సందర్భ ఇలాంటివి ఇచ్చినటువంటివి ఉన్నాయి. సో ఆ విధంగా చైతన్య మహాప్రభువు ఆవిర్భవించడానికి అద్వైత ప్రభువుగా శివుడు అవతరించాడు అని చెప్పబడుతూ ఉన్నటువంటి విషయాన్ని చెప్తుంది. అద్వైత ప్రభువుగా సో ఈ పతిత జీవులను ఉద్ధరించడము శివుని యొక్క కర్తవ్యం. శివుడు ఎప్పుడు చేస్తూ ఉండేటువంటి పతిత జీవుల ఎడ ఎంతో, అందుకే ఆయన బోళాశంకరుడు, అశుతోష్కుడుగా చెప్పబడేటువంటి చాలా సులువుగా అయ్యేటువంటి, మరి వాస్తవానికి ఇంత ముందు జరిగిన సంఘటనలు ఎంతో ఉగ్రంగా ఎంతో ఉండేటువంటి వాడు, కానీ వాళ్ళు వచ్చేటప్పుడు ఎంతో నెమ్మదిగా ఉన్నటువంటి శివుణ్ణి చూస్తూ ఉన్నారు, తపో నిష్టలలో నిమగ్నమై ఉన్నటువంటి. సో ఆ విధంగా మరి శివుడు శ్రీకృష్ణ భగవాన్ని భక్తియుత సేవ స్థితికి ఉద్ధరించేటువంటి అద్వైత ప్రభువుగా వచ్చి ఆయన యొక్క ముఖ్య కార్యమే ఉన్నదని చెప్తుంది. సో మరి ఆ విధంగా భౌతిక అస్తిత్వమును కొనసాగించే అయినటువంటి కర్మల యందు ఈ జనులు మనం వ్యర్థంగా నెలకొని ఉండి మోహగ్రస్తులమవుతూ ఉన్నటువంటిది. అటువంటి మనలాంటి మందగతులను పతిత జీవులను ఉద్ధరించడానికి చైతన్య మహాప్రభువు రూపంలో అవతరించమని ఆ అద్వైతాచార్యులు అభ్యర్థన చేసినటువంటి విషయం కారణంగానే మరి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు చైతన్యులుగా ఆవిర్భవించారు అని చెప్తారు. సో ఆ క్రమంలో శివుడు మనకి, అంటే ఇక్కడ ఆ విధంగా పతిత జీవులను ఉద్ధరించడానికి శివుడు స్థాపించినటువంటి సాంప్రదాయం ఏదైతే ఉందో, ఆ భగవంతుడి ద్వారా వచ్చేటువంటి భక్తియుత సాంప్రదాయము రుద్ర సాంప్రదాయము లేదా శివ సాంప్రదాయము అని పేరు. సో ఆ విధంగా పతిత జీవుల ఉద్ధరణ గుర్చియే అతడు సర్వదా తలపోయిచుండును. అలా మరి ఆ శివుడి యొక్క అవతారంగా అద్వైతాచార్యులు అద్వైత ప్రభువు యొక్క కలియుగంలో ప్రదర్శించడమైనటువంటిది కూడా మనకు ఒక నిదర్శన. శివుడు నిరంతరము ఆ భగవంతుని గురించే, పతిత జీవులను ఉద్ధరణ కోసము ఆ భగవంతుడిని వేడుకుంటాడు అనేటువంటిది చెప్పబడుతుంది. సో అందుకే చెప్తారు ఇక్కడ కూడా, ఇప్పటికీ కాశీకి వెళ్తే
ముక్తి పొందుతుంది అంటే కాశీకి వెళ్ళినటువంటి ఆ పతిత జీవులందరికీ చెవుల్లో భగవంతుడు శివుడు చెప్పేటువంటిది భగవన్నామమే అని చెప్తూ ఉంటారు. సో అలా చెప్పి వాళ్ళందరినీ కూడా ఉద్ధరిస్తూ ఉంటారు. అంటే ఈ పతిత జీవులను ఉద్ధరించడానికి శివుడు నిరంతరము తాపత్రయపడుతూ ఉండేటువంటిగా మనము ఇక్కడ చూస్తూ ఉన్నాం. హరే కృష్ణ. జగద్గురు శ్రీ